祝大家得到平安，得到健康。那自家做住隻爸爸及做隻媽媽，思想自家嘅錢，出門不就係讀書，不就係做寫，不就係做工，不就地方。自家做爸爸及媽媽，前出自家嘅心中為受理，為擔心。但係我講攏仲兄弟姊妹聽，係講自家嘅自悟，自家教佢遵從上帝嚟講，自家嘅心要得到平安，要得到平錢，因為到我嘅經濟。8日9thì kiểu chết nhân còn sự cá tí heo sáng nghe na dùng hem cái lấy chầu cù chọn cái xin thiên á chọn cái nhìn cái đó chưa hề dùng sòng ti cái phản nhi ý思係講咩？用上帝嘅命令嚟照顧自家嘅子女，自家做嘅爸爸同媽媽，自家嘅心中為何個得到天嘅心？因為代講自家嘅子女要教佢遵從上帝嚟講，嘅心要遵從上帝嚟講，熱天佢唔敢亂做唔對嘅事，係咪啦？兄弟姊妹，嗱，然後一個經節一接喺講自家啲詩篇8:9。thì 17用講説家啲係講一條心嚟簽上帝啊，上帝要照顧佢，佢嘅心也唔會差走，從上帝嘅命令嘅去。嗱，先用人從細，自家係教自家嘅子女要遵從上帝，然後佢會出門做事、讀書、做工。佢嘅心要敬從上帝，要遵從上帝。自家老人喺木卡嚟講，自家要表達天嘅心，因為到佢嘅心要敬從上帝，佢唔敢亂嚟做唔對嘅事。先有人自家做入爸爸及媽媽，教自家嘅子女要遵從上帝，要照上帝嘅法，因為上帝嘅法、上帝嘅命令，一天帶佢去得到勝利嘅路。主祝福大家，阿門。